ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާޢީލް ރަޝީދު. ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ އިންޑިއާ މިލިޓަރީގެ އެންމެ ބޫޓު ޖޯޑެއްވެސް ރާއްޖޭގަ ހުރެގެން ނުވާނެ ކަމަށާ، ރާއްޖޭގަ އިންޑިއާގެ މިލިޓަރީ އޮވެގެން ނުވާނެ ކަމަށް ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެއްޖެ. ކުރިއަށް އޮތް 5 އަހަރަކީ ހުރިހާ ދިވެހިން ހެއްވާލާނެ 5 އަހަރު ކަމަށާ، ހުރިހާ ދިވެހިންގެ ޖީބުތައް ފުރާލާނެ 5 އަހަރު ކަމަށް ރައީސް ޔާމީންގެ ވެރިކަމުގެ ފުރަތަމަ ނާއިބު ރައީސްކަން ކުރެއްވި އަދި ރައީސް ޔާމީންގެ ގާނޫނީ ވަކީލު ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވި ޚަބަރުގެ އިތުރުން، ރާއްޖޭގަ ނޫސްވެރިކަމުގެ މިނިވަންކަން މިހާރު ނެތްކަމަށާ، ނޫސްވެރިން ތިބެނީ އިންޑިއާ އެމްބަސީން ފޮނުވާ ލާރިކޮޅު ނަގައިގެން ކަމުގެ ތުހުމަތު ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކުރެއްވި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިޔޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިޔޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަށް 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނާ އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަ ކުރައްވާ. އެމްއެސް މީޑިއާ ނެޓް. މިހާރު މިބަލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ކުރިއަށް އޮތް 5 އަހަރަކީ ހުރިހާ ދިވެހިން ހެއްވާލާނެ 5 އަހަރު ކަމަށާ، ހުރިހާ ދިވެހިންގެ ޖީބުތައް ފުރާލާނެ 5 އަހަރު ކަމަށް ރައީސް ޔާމީންގެ ވެރިކަމުގެ ފުރަތަމަ ނާއިބު ރައީސްކަން ކުރެއްވި އަދި ރައީސް ޔާމީންގެ ގާނޫނީ ވަކީލު ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވެއްޖެ. ރައީސް ޔާމީން މިނިވަންވުމަށްފަހު ކާނިވަލް ސަރަހައްދުގަ ޕީޕީއެމުން ބާއްވާ ރައީސް ޔާމީން މިނިވަންވުމަށްފަހު ކާނިވާ ސަރަހައްދުގަ ޕީޕީއެމުން ބޭއްވި ފުރަތަމަ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަމުން ޑޮކްޓަރ ޖަމީލް ވިދާޅުވީ، ދިވެހިން މިއަދު ދެކެމުން މިދަނީ ދުއްތުރާގެ ސަރުކާރެއް ކަމަށް. އަދި މީޑިއާތަކަށް އިޝާރާތް ކުރައްވާ ޖަމީލް ވިދާޅުވީ މީ ދުއްތުރާގެ 5 އަހަރު ކަމަށް. މި ފިޔާތޮށި ކުލައިގެ ބިޔަ ލަޝްކަރު ދެން އިށީންނާނީ 2023ގެ ރިޔާސީ އިންތިޚާބު ރައީސް ޔާމީނަށް ކާމިޔާބު ކޮށްދެއްވާފައި. އަޅުގަނޑު ދަންނަވާނީ، އެމްޑީޕީއަށް މި ނިމިގެން ދިޔައީ ދުއްތުރާގެ ފަސް އަހަރެއް. މީ ދުއްތުރާގެ ފަސް އަހަރު. މީޑިއާ، މީ ދުއްތުރާގެ ފަސް އަހަރު. މީ ގައުމު ވިއްކާލި ފަސް އަހަރު. މީ ބަދަލު ދިނުމުގެ ނަމުގަ ބައިތުލްމާލު ހުސްކޮށްލި ފަސް އަހަރު. މީ ދިވެހިރާއްޖޭގެ ދީނު ފުނޑާލި ފަސް އަހަރު. މީ ދިވެހިންގެ ބިން ޚާއިނުންނަށް ވިއްކާލި ފަސް އަހަރު. އެކަމަކު އުފާވެރި ޚަބަރެއް އެބައޮތް. ކުރިއަށް އޮތް ފަސް އަހަރު، 2023ން ފެށިގެން ފަސް އަހަރަކީ، އިރާދަ ކުރެއްވިއްޔާ، ނަޔާ ޗާލު ވެރިކަމަކާ އެކީގަ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް ތިބޭފުޅުންގެ ޖީބު ފުރާލާ ފަސް އަހަރެއް. ޖީބު ފުރާލާ ފަސް އަހަރެއް އިރާދަ ކުރެއްވިއްޔާ. ތަރައްޤީއާ، ތަހުޒީބާ، ތަމައްދުނާ، އިރާދަ ކުރެއްވިއްޔާމު ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް އިތުރު ހަރުފަތަކަށް ގެންދާ ފަސް އަހަރަށް ވެގެންދާނެ. ގާފް އަލިފް ވޮޑަމުލާ ކުއްޔަށް ދޫކުރުމުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން ޑޮލަރު އެމްއެމްޕީއާރްސީ ޚިޔާނާތުގެ ފައިސާ ޖަމާކުރި އެސްއޯއެފް ކުންފުނިން ޔާމީންގެ އެކައުންޓަށް ޖަމާކުރުމުން، އެ ފައިސާގެ އަސްލު އޮޅުވާލާ ލޯންޑާ ކުރިކަމުގެ ކުށުގަ ހައިކޯޓުން ކުރި ހުކުމް ސުޕްރީމް ކޯޓުން ބާތިލްކޮށްފަ ވަނީ މިދިޔަ އަންގާރަ ދުވަހު. ރައީސް ޔާމީނަށް ހުކުމް ކުރެވުނު ދުވަހު ހަތް ދުވަހުގެ މުއްދަތަށް ޔާމީނު ގައުމުން ފުރުން މަނާކުރުމަށް ފުލުހުން އެދުނު އެދުމަކަށް ފުރުން މަނާކޮށް ކްރިމިނަލް ކޯޓުން ވަނީ އަމުރެއް ނެރެފަ. ރައީސް ޔާމީނު ފުރުން މަނާކުރުމުގެ އަމުރަކަށް އެދުނީ ރާ ފުއްގިރި ކުއްޔަށް ދޫކުރުމުގެ މުއާމަލާތާ ގުޅިގެން މަގާމުގެ ނުފޫޒު ބޭނުންކޮށްގެން ރިޝްވަތު ނެގި މައްސަލާގަ ކަމަށް ޕީޖީ އޮފީހުން ފަހުން ވަނީ ބުނެފަ. ރާއްޖޭގަ ނޫސްވެރިކަމުގެ މިނިވަންކަން މިހާރު ނެތްކަމަށާ، ނޫސްވެރިން ތިބެނީ އިންޑިއާ އެމްބަސީން ފޮނުވާ ލާރިކޮޅު ނަގައިގެން ކަމުގެ ތުހުމަތު ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް ކުރައްވައިފި. މި ތުހުމަތު ރައީސް ޔާމީން ކުރައްވާފަވަނީ އެމްއެމްޕީއާރްސީ މައްސަލާގަ 5 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުންދަނިކޮށް، 2 އަހަރު ފަހުން މިނިވަންވެ ވަޑައިގަތުމާ ގުޅިގެން އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށް އިދިކޮޅުން ބޭއްވި ޖަލްސާގަ ވާހަކަދައްކަވަމުން. ނޫސްވެރިކަމުގެ މިނިވަންކަމާ ބެހޭގޮތުން ވާހަކަދައްކަވަމުން ރައީސް ޔާމީން ވިދާޅުވީ، އެމަނިކުފާނު ހުކުމަކުން ސަލާމަތްވެވަޑައިގަތުމުން އެމަނިކުފާނާމެދު ހުކުމް ކުރަން ނޫސްތަކުން ފަށައިފިކަމަށް. އެމަނިކުފާނުގެ ވެރިކަމުގަ މިނިވަންކަމާއެކު ނޫސްތައް ހިންގަން ޖާގަ ދިންކަމަށް ވިދާޅުވެ، ރައީސް ޔާމީން ވިދާޅުވީ، މި ސަރުކާރުގަ މިނިވަންކަމާއެކު ހިނގަނީ އޮންލައިން ނޫސްތައް އެކަނިކަމަށާ، އެހެން ހުރިހާ ނޫސްތައް އޮތީ ސަރުކާރުގެ ޖީބުގަ ކަމަށް. ދިވެހިރާއްޖެއަކީ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ހަމަ ގައިމުވެސް މިނިވަންކަމާއެކީ ކޮންމެ ވާހަކައެއް ލިޔަން އަޅުގަނޑުމެން ޖާގަ ދިން ނޫސްވެރިކަމަށް. މި ސަރުކާރުގަ ކިހިނެއްތޯ އެކަން ކަނީ؟ މި ސަރުކާރުގެ އޮންލައިން ނޫސްތައް އެކަނި މިނިވަންކަމާއެކީ ލިޔަނީ. ހުރިހާ އެހެން ނޫސްތައް އެހެރީ ސަރުކާރުގެ ޖީބުގަ އެހެރީ. މިތާކު ނެތް މިނިވަންކަމެއް، މިތާކު ނެތް ފްރީޑަމް އޮފް އެކްސްޕްރެޝަނެއް، މިތާކު ނެތް މިނިވަން ޖާނަލިޒަމެއް. ދެން އެ ހުރިހާ ނޫސްވެރިން ތިބީ އިންޑިއާގެ މިތާ ހުންނަ އެމްބަސީގެ، އެމްބަސީން ފޮނުވާ ލާރިކޮޅު ނަގައިގެން އެ މީހުން އެ ތިބެނީ. ނޫސްވެރިކަމުގެ މިނިވަންކަމެއް ރާއްޖެއަކު ނެތް. ރައީސް ޔާމީން ވިދާޅުވީ، އިންޑިއާއަކީ ރާއްޖޭގެ އެންމެ ގާތް އަވަށްޓެރި ގައުމު ކަމަށާ، ނަމަވެސް ރާއްޖެއަކީ އިންޑިއާގެ ޓައުނެއް ކަމަށް އެ ގައުމުން ގަބޫލުކޮށްގެން ނުވާނެ ކަމަށް. ބްލޮގަރ ރިލްވާންގެ މަރުގެ ތަހުގީގާ އަފްރާޝީމްގެ މަރުގެ ތަހުގީގު ކުރުމުގަ ތަފާތު ގެންގުޅޭކަން ފާހަގަކޮށްވެސް ރައީސް ޔާމީން ކުރިދޮށިން ދީފާވަނީ ނޫސްވެރިންނަށް. އެގޮތުން އަފްރާޝީމްގެ މަރު ރިލްވާންގެ މަރާ އެއްހަމައެއްގަ ތަހުގީގު ނުކުރަނީ، ރިލްވާނަކީ ރިޕޯޓަރަކަށް ވާތީތޯވެސް ވަނީ ސުވާލު އުފައްދާފަ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ މިނިވަން ނޫސްވެރިކަމެއް އޮތްކަމަށް ވިދާޅުވެ، ނޫސްވެރިންނަށް ތުހުމަތުތަކެއް ކުރިއިރު، ރާއްޖޭގަ ނޫސްވެރިން އެންމެ މިނިވަންކަން ދަށް ނޫސްވެރިކަމެއް ކުރީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ. އެގޮތުން ރައީސް ޔާމީންގެ ވެރިކަމުގަ ސަރުކާރުގެ ޕްރެޝަރާއެކު 2016 ވަނަ އަހަރު ސީއެންއެމް ހުއްޓާލަން ޖެހުނު ހަނދާނެއް ނުނެތޭ. އަދިވެސް އިތުރު ގިނަ ނޫސްތަކެއް ހުއްޓާލަން ޖެހުނު. އެގޮތުން ދުވަހު ނޫސް، ހަވީރު، އައްޑޫ ލައިވް، ދި ޓީވީ ހުއްޓާލަން ޖެހުނުއިރު، ބޮޑެތި އަދަދުތަކުން ޗެނަލްތައް ދިޔައީ ޖޫރިމަނާވެސް ކުރަމުން. އެކަންތައް ބޮޑުވެ ނޫސްވެރިން މަގުމައްޗަށް ނިކުމެ މުޒާހަރާވެސް ކޮށްފަވޭ. އެތައް ނޫސްވެރިންނެއް ހައްޔަރުވެސް ކުރި. އުތުރު ތިލަފަޅުގަ އަސްކަރީ ޑޮކްޔާޑަކާ ބަނދަރެއް ހަދަން ރާއްޖޭން އިންޑިއާއެކު ސޮއިކުރި އެއްބަސްވުމާ އަދި އިންޑިއާއެކު ވާ ކޮންމެ އެއްބަސްވުމަކުން ވެސް ރާއްޖެއަށް ކުރާނީ ފައިދާ ކަމަށް ޓޫ ފޯ ވަން ކޮމިޓީގެ މުގައްރިރު މުހައްމަދު އަސްލަމް ވިދާޅުވެއްޖެ. މެމްބަރ އަސްލަމް ސީއެންއެމްއަށް ވިދާޅުވީ، އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ސޮއިކޮށްފައިވާ އުތުރު ތިލަފަޅު އެއްބަސްވުމާ ހައިޑްރޯގްރަފީއާ ގުޅޭ އެއްބަސްވުމުގެ އިތުރުން ޑޯނިއާ އަދި ހެލިކޮޕްޓަރު ދުއްވާ ޕައިލެޓުން ތަމްރީނު ކުރުމަށް ހަދާފަވާ އެއްބަސްވުމުގާވެސް ކަންބޮޑުވާންޖެހޭ ރާއްޖޭގެ ސިޔާސަތަށް ގެއްލުންވާ އެއްވެސް ކަމެއް ހިމެނިފާ ނުވާނެ ކަމަށް. އަދި އެއްބަސްވުމަކީ ސިއްރު އެއްބަސްވުމެއް ނޫން ކަމަށާ އެއްބަސްވުންތަކުން ރާއްޖެއަށް ކުރާނީ ފައިދާ ކަމަށް. އަސްލަމް ވިދާޅުވީ އޭގާ ރާއްޖޭގެ ސިޔާސަތަށް ގެއްލުން ވާފަދަ ކަންތައްތަކެއް އޮތްކަމަށް ބުނެ އިދިކޮޅުން ކުރަމުންގެންދާ މަސައްކަތަކީ ފާޅުގާ ސަރުކާރަށް ޖައްސާލައިގެން އިންޑިއާ މެދުވެރިޔަކަށް ލައިގެން ހިންގާ ކަންކަން ކަމަށް. އަދި އެފަދަ ކަންކަމުން ރާއްޖެއަށް ފައިދާ ނުލިބި ކުރާނީ ދިގު ދެމިގެންވާ ގެއްލުމެއް ކަމަށާ، އިންޑިއާ ފަދަ ބޮޑު އިޤްތިޞާދެއް އޮންނަ ތަނަކާ ޖައްސާލައިގެން ކުރާނެ ކަމަކީ އޭގެ ކުރާ ކަންކަމަކީ އޭގެ ނަތީޖާ ފަހުން ވަރަށް ހިތިވެދާނެ ކަމެއް ކަމަށް އަސްލަމް ފާހަގަކުރެއްވި. ސަބަބަކަށް އަސްލަމް ފާހަގަކުރެއްވީ ރާއްޖެއަށް ޒަމާނުއްސުރެ ލިބެމުންދާ ހިލޭ އެހީތަކާ އެހީތެރިކަން މެދުކެނޑުމާ ބޮޑެތި މަޝްރޫޢުތައް ހުއްޓިގެން ދިޔުން. އަސްލަމް ވިދާޅުވީ އިންޑިއާއިން މިހާރުވެސް ރާއްޖެއަށް ގިނަގުނަ އެހީތެރިކަން ވެދެމުން ދާ ކަމަށާ ބޮޑެތި މަޝްރޫޢުތައްވެސް ހިނގަމުން ދާ ކަމަށް. އެގޮތުން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލުމަށް އިންޑިއާއިން ވަމުން އަންނަ އެހީތެރިކަމާ، ކޮވިޑުގެ ހާލަތުގަ ރާއްޖެއިން ވަމުންދާ އެހީތެރިކަމުގެ އިތުރުން ދެމުންދާ ހިލޭ އެހީތައްވެސް އަސްލަމް ފާހަގަކުރެއްވި. އުތުރު ތިލަފަޅުގެ އެއްބަސްވުމުގެ އިތުރުން އިންޑިއާއާއެކު ހަދާފަވާ އިތުރު އެއްބަސްވުންތައް ހާމަކުރުމަށް އިދިކޮޅުން ގޮވާލަމުން ދިޔަ ދަނޑިވަޅެއްގަ އެ އެއްބަސްވުމުގެ ކޮޕީއެއް މަޖިލީހުގެ 241 ކޮމިޓީއަށް ހޯދުމަށް މަޑުއްވަރީ ދާއިރާގެ މެމްބަރު އާދަމް ޝަރީފް އުމަރު ހުށައެޅުއްވި. އާދަމް ޝަރީފް މަޖިލީހުގަ އެދިފާވަނީ އުތުރު ތިލަފަޅު އެއްބަސްވުމާ، ހައިޑްރޯގްރަފީއާ ބެހޭ އެއްބަސްވުމާ، ޑޯނިއާ މަތިންދާ ބޯޓާ ބެހޭ އެއްބަސްވުން ހޯދުމަށް. އެއަށްފަހު އެ އެއްބަސްވުމާ ގުޅޭގޮތުން މައުލޫމާތު ސާފުކުރުމަށް މިދިޔަ އޮކްޓޫބަރު މަހުގެ 24 ވަނަ ދުވަހު އާއްމުކޮށް ހުޅުވާލެވިގެން 241 ކޮމިޓީން ކުރިއަށް ގެންދިޔަ އެ ކޮމިޓީގެ ބައްދަލުވުމުގަ އާއްމުކޮށް ފެންނަ ގޮތަށް ދައްކާފަވަނީ ހަމައެކަނި އެއްބަސްވުމާ ބެހޭ ޕްރެޒެންޓޭޝަނެއް. އެ އެއްބަސްވުން ހިއްސާކޮށްފާވަނީ ކޮމިޓީއަށް. އަދި ކޮމިޓީން އެދުވަހު ނިންމީ އެ އެއްބަސްވުމަކީ ސިއްރުކުރަން ޖެހޭ އެއްޗެއް ކަމަށް އެއްބަސްވުމުގެ މާއްދާއެއްގަ ބުނާތީ އެ ސިއްރު ހިފަހައްޓަން. އެކި ގައުމުތަކުން ދަރަނި ނެގުމަކީ މައްސަލައެއް ނޫން ކަމަށާ، ސަރުކާރެއް ހިންގޭނީ ދަރަނި ނަގައިގެން ކަމަށް ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް ވިދާޅުވެއްޖެ. ރައީސް ޔާމީންގެ 5 އަހަރުގަ ނަގާފާ ގިނަ ދަރަނިތައް ދައްކާ ހަލާސް ކުރަން ޖެހޭތީ މި ސަރުކާރުގެ މި މަޝްރޫޢުތައް ނުފެށުވިކަން މި ސަރުކާރުން ފާހަގަކުރޭ. އެ ވާހަކަތަކަށް ރައްދު ދެއްވަމުން ރޭ އިދިކޮޅުން ބޭއްވި ޖަލްސާގަ ރައީސް ޔާމީން ވިދާޅުވީ، ވިޔަފާރި ކުރަންޏާ އަދި ސަރުކާރެއް ހިންގަންޏާ ވެސް ދަރަނި އޮންނާނެ ކަމަށާ، ދަރަނި ނަގަން ވެސް ކެރެން ޖެހޭނެ ކަމަށް. އަދި އެއީ އެއްވެސް މައްސަލައެއް ނޫންކަން ފާހަގަކުރައްވަމުން ރައީސް ޔާމީން ވިދާޅުވީ، ރައްޔިތުންގެ ކަންކަން ރަނގަޅު ކޮށްދިނުމަށް ބައި މިލިއަން ޑޮލަރު ވެސް ނުނަގަން ވީ ސަބަބެއް ނެތް ކަމަށް. ވިޔަފާރި ކުރަންޏާ ދަރަނި ހުންނާނެ. ސަރުކާރެއް ހިންގަންޏާ ދަރަނި އޮންނާނެ. ދަރަނި ނެގުމަކީ މައްސަލައެއް ނޫން. ދަރަނި ނެގުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެއްވެސް މީހަކަށް އޭނަ އުފައްދާ އެއްޗަކުން އޭނައަކަށް ކައިބޮއެ ނޫޅެވޭނެ. އަދި އަމްދުން، އަދި އަމްދުން ރައްޔިތުން ގޮވައިގެން ތަސައްވުރުން އޮވެގެން، ރައްޔިތުން ތިބި ހާލަތުން ރައްޔިތުންގެ ހާލަތު ބަދަލު ކުރަން މަސައްކަތް ކުރާކަމަށް ވަންޏާ، ދަރަނި ނަގައިގެން ކަންތައް ކުރަން ކެރެންވާނެ. އަޅުގަނޑުމެން ކެބިނެޓަށް އަލަށް އައިއިރު، އަޅުގަނޑުމެން ޒުވާން ވަޒީރުންނަށް ތިބިއިރު، އަޅުގަނޑުމެންނަށް އިވޭ އެންމެ ބޮޑު ލޯނެއް ގޮތަށް ދިވެހި ސަރުކާރު ނަގާފަ އޮތީ ކުވޭތު ފަންޑުން ނަގާފަ، އެއާޕޯޓް ހަދަން ގެންގުޅުނު 30އަކަށް މިލިއަން ރުފިޔާ. މާފުކުރައްވާ، 30އަކަށް މިލިއަން ޑޮލަރު. އެއީ އޭރުގެ ނިސްބަތުން ބޮޑު އަދަދެއް. އެކަމު މިއަދު ކީއްވެގެންތޯ ރައްޔިތުންގެ ހާލަތު ރަނގަޅުކުރަން، ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކުރަން ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ބައި މިލިއަން ޑޮލަރު، މާފުކުރައްވާ، ބައި ބިލިއަން ޑޮލަރު ނަގަން ނުކެރެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް ކެރުނު އެ ބްރިޖް ހަދަން ލާރި ނަގަން ވެސް. ޔާމީން ވިދާޅުވީ، ޗައިނާގެ އެހީތެރިކަމުގަ އެމަނިކުފާނު ވެރިކަމުގަ ތަރައްގީކުރި ބްރިޖު ހަދަން ދަރަނި ނަގަން ކެރުނު ކަމަށާ ދެންވެސް ނަގަން ކެރޭނެ ކަމަށް. ނަމަވެސް މިހާރު ދައްކާ ވާހަކަޔަކީ ހިޔާ މަޝްރޫޢުގެ ދަރަންޏާ ހެދި މިސަރުކާރުން ހަދާ ބްރިޖު ނުހެދިގެން އުޅޭ ވާހަކަ ކަމަށް. ރައީސް ޔާމީން ބުނީ، އެމަނިކުފާނުގެ ވެރިކަމުގަ ހަދާފަވާ ބްރިޖުގެ ބޮޑު ބަޔަކަށް ލޯނު ދައްކަން ޖެހެނީ ދިގު މުއްދަތުން ދައްކާ ލުއި ލޯނެއް ކަމަށާ، އަސްލު ދައްކަން ޖެހޭނީ 70 މިލިއަން ޑޮލަރު ކަމަށް. އެއީކީ ދަރަންޏެއް ނޫން. މިއަދު ބުންޏަސް އަޅުގަނޑަށް ކެރޭނެ 70 މިލިއަން ޑޮލަރު ނަގަން. މިއަދު ބުންޏަސް އަޅުގަނޑަށް ކެރޭނެ 70 މިލިއަން ޑޮލަރު. އެހެންވެ 70 މިލިއަން ޑޮލަރު، 70 މިލިއަން ޑޮލަރު ދެއްކޭނެ ކަމުގެ ގާބިލްކަން ނެތިގެން ލޯން ނަގައިގެން ދަރަނިވެރިވާ ވާހަކަ މި ދައްކަނީ ކީއްކުރަންތޯ؟ އެބޭފުޅުން ނުތާހިރު ކުރާ ކަންތައްތައް ތާހިރު ކުރަން އަޅުގަނޑު އެބުރި މާގިނަ ޚަރަދު ކުރީމޭ. އެގޮތުން ކުރީގެ ރައީސް ނަޝީދު ވެރިކަމުގަ ޖީއެމްއާރް އެއާޕޯޓް ބޭރުގެ ކުންފުންޏަކަށް ވިއްކާލިކަމުގެ މިސާލު ނަންގަވާ ޔާމީން ވިދާޅުވީ، އެ ވިއްކާލައިގެން ސަރުކާރަށް ލިބުނީ 70 މިލިއަން ޑޮލަރު ކަމަށް. އަނބުރާ އެމަނިކުފާނުގެ ވެރިކަމުގަ ހޯދަން ޖެހުނީ 320 މިލިއަން ޑޮލަރުންކަން ފާހަގަކުރައްވަމުން ޔާމީން ވިދާޅުވީ، އެއާޕޯޓް އެމަނިކުފާނު އަނބުރާ ބޭނުންވީ ހަމައެކަނި އިޤްތިޞާދީ މަސައްކަތަކަށް ނޫންކަމަށާ، އެ އެއާޕޯޓް ބޭނުންވީ ރާއްޖެއަކީ މިނިވަންކަން އޮތް ގައުމެއްކަން ދެއްކުމަށްޓަކާ ކަމަށް. މިހާރު ސަރުކާރުން މިހާތަނަށް ދައުލަތުގެ ހަޒާނާއިން ލާރި ތިން ފަހަރު މަތިން ނެގިއިރު، އެ ހަޒާނާއަށް އެކަނި އޮތް ދަރަނި މިހާރުވެސް އޮތީ 10 ބިލިއަނުގަކަން ފާހަގަކުރައްވަމުން ޔާމީން ވިދާޅުވީ، އެ ފައިސާ ދައްކަން ވެސް މި ސަރުކާރުން ނޫޅޭ ކަމަށް. އަދި ހަޒާނާއިން އެއްވެސް ސަރުކާރަކުން ލާރި ނަގައިފިނަމަ، އެޔަށް އިތުރު ގުނައެއް އިތުރު ކުރަން ޖެހޭ ކަމަށް ވެސް ރައީސް ޔާމީން ވިދާޅުވި. ދިވެހިރާއްޖެ ކޮބާތޯ؟ ދިވެހިރާއްޖޭގެ މިހާވަރަށް ޚަޒާނާއިން ފައިސާ ނަގާފަ. ދެން ކީކޭތޯ މި ބުނަނީ؟ އެމީހުންގެ ވިސްނުން ހުރިވަރު، އެމީހުންގެ ނުބައި ނިޔަތް އޮތްވަރު މީ. ލޯނު އަދާ ކުރުމުގެ ދެން އެންމެ މޮޅު ގޮތަކީ ލޯނު ރީސްޓްރަކްޗަރ ކުރުމޭ. ރީސްޓްރަކްޗާ ކުރުމަކީ ލޯނެއް އަނބުރާ ދެއްކުން 50 އަހަރަށް ދަންމާލުންކަން ފާހަގަކުރައްވާ ރައީސް ޔާމީން ވަނީ އެ ލޯނު ދައްކަވަން 50 އަހަރު ވެރިކަމުގަ ތިބޭނެތޯ ބުނެ ސުވާލު އުފައްދާފަ. އަދި 50 އަހަރު ލިބުނަސް އެންމެ ލާރިއެއްވެސް އެ ލޯނު އަދާކުރަން މި ސަރުކާރުން ނުދައްކާނެ ކަމަށާ މިހާތަނަށްވެސް ނެގި ލޯނުތައް ދައްކާފަ ނެތްކަން ރައީސް ޔާމީން ފާހަގަކުރެއްވި. އެހެންކަމުން ދެން އެ ޒިންމާ އުފުލަން ޖެހޭނީ އަންނަ ޖީލުތައް ކަމަށާ، އެހެންކަމުން އެ ނެރޭ ފައިސާ ވަނީ ބިޑި އަނބުރާ ކަރުދާހަށް ކަމަށްވެސް ޔާމީން ވިދާޅުވި. އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ކުރިއަށް ހުރި ހަބަރުތަކާއެކު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާނު، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް. ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގެ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ޚަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. މުސްތަގިއްލު ވެރިކަމެއް ނުކުރެވޭނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވަން ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް ގޮވާލުމުން، ރައީސް އޮފީހުގެ މިނިސްޓަރ އަޙްމަދު ޝަމީރު އެކަމަށް ރައްދު ދެއްވި ޚަބަރުގެ ތަފްސީލަށް. މި ސަރުކާރުން އިންޑިއާ ސިފައިންގެ މައްޗަށް ގައުމު ހަވާލުކޮށްފައިވާ ކަމަށް ދޭހަވާ މޭރުމަކުން ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ޔާމީން ވިދާޅުވީ، މި ގައުމުގަ މިހާރު ނިދާން ޖެހެނީ އަމަނުގެ ދެ ތަޅުދަނޑި އިންޑިއާގެ ސިފައިންނާ ހަވާލުކޮށްފާ ކަމަށް. އެގޮތުން ރާއްޖޭގަ އަމަނެއް ނޯންނާނެކަން ފާހަގަކުރަމުން ރައީސް ޔާމީން ވިދާޅުވީ، އެފަދަ ޑައިކޮޓޮމީއެއް އަދި ދެފުށް ފެންނަ ގޮތެއްވެސް އެއްވެސް ގައުމެއްގެ ވެރިކަމެއްގަ ނޯންނާނެ ކަމަށާ، ވެރިކަން މުސްތަގިއްލު ގޮތުގަ ނުކުރެވޭނަމަ ވެރިކަމުން ފައިބަންވީ ކަމަށް. އެކަމް އެއީ އަޅުގަނޑުމެން ނިދަން ދަމުން އަޅުގަނޑުމެންގެ ގޭގެ ތަޅުދަނޑި، އަޅުގަނޑުމެން ރަށުގެ ތަޅުދަނޑި ހަވާލުކުރާ މީހުން. މިއަދު އެ ތަޅުދަނޑީގެ ދެ ތަޅުދަނޑި ގެންގުޅެންޖެހޭ. އެއީ ފޭދޫގަ ވެއްޖިއްޔާ އޭގެ އެއް ތަޅުދަނޑި އޮންނަންޖެހޭ އިންޑިއާ އަސްކަރިއްޔާ އަތުގަ. ހަމަ އަނެއް ތަޅުދަނޑި އޮންނަންޖެހޭ މޭޔަރު އަތުގަ. ރާއްޖޭގަ އަޅުގަނޑު މިހާރު ނިދަން މިދަނީ އަޅުގަނޑުގެ އަމަނުގެ ދެ ތަޅުދަނޑި މި ދެ ފަރާތާ ހަވާލުކޮށްފަ. ދެން ކޮން އަމަނެއް މިތާ އޮންނާނީ؟ އެއްވެސް ގައުމެއްގަ މިކަހަލަ ޑައިކޮޓަމީއެއް ނޯންނާނެ. ވެރިކަމުގެ ތެރޭގަ މިކަހަލަ ޑައިކޮޓަމީއެއް، ޑުޕްލިސިޓީއެއް ނޯންނާނެ. ވެރިކަން ކުރާނީ މުސްތަގިއްލު ވެރިކަމެއް. އެހެންނޫނީ ފައިބާ. މިކަމަށް ރައްދު ދެއްވާ މިނިސްޓަރ ޝަމީރު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ރައީސް ޔާމީން އެފަދަ ވާހަކަތައް ދައްކަވާއިރު ލަދު ހަޔާތުގެ ކަންފުޅެއްވެސް ނެތްކަމަށް. ވެރިކަމުގެ ބާރުގަ ހުރިއިރު ޖަރީމާ ވެރިކަން ކުރެއްވި އަނިޔާވެރި ގޮތްތައް ރައީސް ޔާމީން މިހާރު ހަނދާން ނެތިއްޖެކަން ފާހަގަކުރައްވަމުން ސަމީރު ވިދާޅުވީ، ބުއްދި ސަލާމަތުން ހުރުމަކީ ވެރިކަމަށް ކުރިމަތިލުމުގެ ޝަރުތެއް ކަމަށް. ރޭގެ ޖަލްސާގަ ރައީސް ޔާމީން ވިދާޅުވީ، ވެރިކަމުގެ 3 އަހަރު މި ސަރުކާރު ނިންމާލިއިރު އިވެނީ ޒުވާނުން ކުނިގޮނޑު ހޮވައިގެން ކާ ވާހަކަ ކަމަށާ، ރައީސް ޔާމީންގެ ވެރިކަމުގަ 100,000 ބްރޭންޑް ނިއު ވަޒީފާތައް ޒުވާނުންނަށްޓަކާ އުފައްދާދިން ކަމަށް. އެކަމެ ވާގޮތަކީ، މިހާރު އަޅުގަނޑަށް މިއިވެނީ، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ބޭފުޅަކު ޓީވީއަށް އެރުވިޔަސް އަޑު މިއިވެނީ ކުނިގޮނޑު ހޮވައިގެންނޭ ދިވެހި ޒުވާނުން ކަނީ. ދިވެހި ޒުވާނުން އެތިބީ ބިންޖެހިފޭ. މީ ރައީސް ޔާމީނުގެ ސަރުކާރުގެ ތެރޭގަ ފެނުނު ކަމެއް ނޫނޭ. ރައީސް ޔާމީނުގެ 5 އަހަރުގެ ތެރޭގަ އާރްއޯ، ތާނަ، ބްރޭންޑް ނިއުސް 104,000 ވަޒީފާ އަޅުގަނޑު އުފެއްދީމޭ. ކޮވިޑުގެ ހާލަތުގައިވެސް ސަރުކާރުން ނުހައްގުން ރައްޔިތުން ޖޫރިމަނާކޮށް، ރައްޔިތުންގެ ފައިސާއަކީ ސަރުކާރަށް ލިބުނު ފައިސާއެއް ގޮތުގަ ދައްކާ ކަމުގެ ތުހުމަތުވެސް ރައީސް ޔާމީން ވަނީ ކުރައްވާފަ. އަދި ނަސްރުގެ ދުވަހެއް ނިމިގެން ދިޔައީ ފާހަގަ ނުކުރާ ރާއްޖެއަށް މުހިއްމު ނޫން ދުވަހެއްގެ ގޮތުގަ ކަން ފާހަގަ ކުރައްވާ ވިދާޅުވީ، އެމަނިކުފާނުގެ ބޭބެ ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ޤައްޔޫމަށް ވެސް އެއީ މާބޮޑު ކަމަކަށް ނުވި ކަމަށް. ސަރުކާރުގެ 3 އަހަރު ނިމިގެން ދިޔައިރު ދައުލަތުގެ ހަޒާނާއިން ލާރި ނެގުން ނޫންކަމެއް އަދި ކުރީގެ މަޝްރޫއުތަކުގެ ރިބަން ކެނޑުން ނޫންކަމެއް ސަރުކާރުން ނުކުރާ ކަމަށް ބުނެވެސް ރައީސް ޔާމީން ވަނީ ވަރަށް ބޮޑަށް ސަރުކާރަށް ފާޑު ވިދާޅުވެފަ. ޝައްކެއް ނެތް، ވެރިކަމުގަ އޮތީ ސިއްކަ ޖެހިފަ، ފެށުނީ ސިއްކަ ޖެހިގެން. މިހާރު 80 އަހަރަކާ ހަމައަށް ނޮވެމްބަރު 3 ވީ ދުވަސް އެއީ ހަނދާން ކުރާ ދުވަހަކަށް ނުވޭ. އަޅުގަނޑު ނެތިން ދެން އެ ދުވަސް ފާހަގަ ކުރާކަށް. އެ ދުވަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވި އަޅުގަނޑުގެ ބޭބެ ރައީސް މައުމޫނަކަށް މިއަދު އެއީ ކަމެއް ނޫން، މައްސަލައެއް ނޫން. އެއީކީ މައްސަލަޔަކަށް ނުވޭ. އެހެންވެ ކީއްކުރަން އަޅުގަނޑުމެން ނުކުމެ އެ ދުވަސް ފާހަގަ ކުރަންވީ؟ އެކަމު މަރުވި ދިވެހި ރައްޔިތުން، ޝަހީދުވި ދިވެހި ސިފައިންގެ ހަނދާން އަޅުގަނޑުމެން ހުންނާނެ. ޝަހީދު ހުސެން އާދަމަކީ ގައުމީ ބަތަލެއް. އެކަމަކު މިއަދު އެމީހުންގެ ހައްގުގަ މި ވަތަނީ ލީޑަރުން ކީކޭތޯ ވިދާޅުވަނީ؟ މައްސަލައެއް ނެތޭ ތި ދުވަސް ފާހަގަ ނުކުރިޔަސް. މިހާ ހިސާބުން މި ގެނެސްދެނީ ނިއުސް ރޫމުން ރިފާއު ރަޝީދު ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ކުޑަކޮށް ފިނިކޮށް އޮތުމަށްފަހު އަނެއްކާވެސް މިވަނީ ހަލަބޮލިވާން އުޅޭކަމުގެ ކޮޅުމަތި ފެންނަން ފަށާފަ. ވެރިކަމުގަ އޮތީ އިއްތިހާދުގެ ސަރުކާރު. ނިސްބަތްވަނީ ޖޭޕީ، އަދާލަތު، އެމްއާރްއެމް އަދި މައި ޕާޓީ އެމްޑީޕީ. ގާތްގަނޑަކަށް 2 އަހަރު ޖިނާއީ ހުކުމެއްގަ ހުރުމަށްފަހު ކުރިން ވެރިކަން ކުރެއްވި ރައީސް ޔާމީން ވަނީ އާއްމު ބައްދަލުވުމެއްގަ ވާހަކަފުޅު ދައްކަވާފަ. މަނީ ލޯންޑަރިންގެ ކުށް ސާބިތުވެ، ޖަލު ހުކުމެއްގަ ހުރެމެ އެއްވެސް ސިޔާސީ މަސައްކަތެއްގަ އެކްޓިވްކޮށް ނޫޅުއްވާ. އެހެން ނަމަވެސް ބައެއް ފަރާތްތަކަށް ރީޗާޖް ކޮށްލިކަން ޖަލްސާގަ އަމިއްލައަށް އިއުތިރާފް ވެއްޖެ. އެދުރުބެ ދިޔައީ ފަޅުވެރިންނަށް ލާދެމުން. ވާހަކައިން ޔަގީންވަނީ އިވެންޓަކީ 2023ގެ ކެމްޕޭން އިވެންޓެއް ކަމަށް. އަޑު އެހީމުތޯ؟ ސަރުކާރަށް ވަޓިވަޓިއަށް ދީފި. ނޯށުން ރޮއްވާލި. ލަދެއް ހުރި ބަޔަކު މަގުމައްޗަށް ނުނުކުންނަވަރު ކޮށްލި. އެހެން ނަމަވެސް މިކަމުގަ އަޅުގަނޑަށް ފެނުނު އެންމެ މަޖާ ތަންކޮޅަކީ ސަރުކާރަށް ބަޔަކު ކަމެއް ކުރިހެން ހީވެސް ނުވޭ. ހާހެއްހާ މީހުން ތަނެއްގަ ތިބެގެން ހޯއް ގޮވާހެން ހަމަ ހީވެސް ނުވޭ. ސަރުކާރުން ރައްދުދޭން ކިތަންމެ ހަމަލާއެއް ފޮނުވާލި. އެންމެ ފަހުން ގޮސް މިތާނގާ އިންޑިއާގެ ބޫޓު ޖޯޑެއްހާ މިންވަރުވެސް ނުބާއްވާނަމޭ ބުނެފި. ކުރުކޮށް އަލިއަޅުވާލާނަން. އެކަމު އަޅުގަނޑުމެންގެ އަމަން ބަލަހައްޓާކަށް މިތާ އިންޑިއާ ސިފައިން ތިބޭކަށް ނުޖެހޭ. އެއީ މި ސަރުކާރު ޚިޔާނާތްތެރި ރޭވުން. އަނެއްކާވެސް އަޅުގަނޑު ޖަލަށް ގެންދަވާ. އެހެންނަމަވެސް، މިއަދު ރަސްމީކޮށް އަޅުގަނޑު މި ބުނަނީ، ކުރީގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ދުނިޔެއަށް ދެއްވާފަ އޮންނަ ވާހަކައަކީ، މީ ވަކި ބައެއްގެ، ވަކި ފެންވަރެއްގެ ބަޔަކު ދައްކާ ވާހަކަ ނޫން. މީ ޕީޕީއެމް، ޕީއެންސީގެ ފަރާތުން މިކަމަށް އިސްނެގި ރައީސް ޔާމީން. އިންޑިއާ އަސްކަރިއްޔާ ޖެހޭނީ ރާއްޖޭން ފައިބަން. އިންޑިއާ އަސްކަރިއްޔާއަކަށް ރާއްޖެއަކު ޖާގައެއް ނެތް. މިހާރު ރަސްމީކޮށް އަޅުގަނޑު މި ދަންނަވަނީ، ކުރީގަ ރައީސް ކޮށްފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން މި ދަންނަވަނީ، ޕީޕީއެމް، ޕީއެންސީގެ ލީޑަރުގެ ހައިސިއްޔަތުން މި ދަންނަވަނީ، އެތައް ހާސް ރައްޔިތުންނަށް ތަމްސީލް ކުރާ ލީޑަރުގެ ހައިސިއްޔަތުން މި ދަންނަވަނީ. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އިންޑިއާގެ މިލިޓަރީގެ އެންމެ މީހަކުވެސް، އެންމެ ބޫޓު ޖޯޑެއްވެސް އަޅުގަނޑުމެންގެ ފަސްގަނޑު ހުންނާކަށް ބޭނުމެއް ނުވޭ. ދެން އޮތީ އަނެއް ވާހަކަ. 2 އަހަރުގަ ނަމަވެސް، ރައީސްކަން ކޮށްފަ ހުރި ބޭފުޅަކު ދެއްކި ނިކަން ބުއްދިވެރި ވާހަކައެއް ހިތަށް އެރި. މިއީ 2 އަހަރުގެ ތެރޭގަ ބޭއްވި މިވަރުގެ ފުރަތަމަ ޖަލްސާ. އެ ގޮވާލީ އަވަހަށް ވެރިކަމާ ހަވާލުވާން. އަމިއްލަ އެދުން ބޮޑުވިޔަސް ހައްދެއް އޮންނަން ވާނެ. ގާނޫނީ ގޮތުން އުފެދިފާ އޮންނަ ސަރުކާރެއް ބަދަލުކޮށްލަން ގޮވިގެން ނުވާނެ. އަދި ރާއްޖޭގެ ރައްޔިތުން މިތިބީ އެފަދަ ކަމެއް ތަހައްމަލް ކޮށްގެން. ލިބުނު ހަމަޖެހުމަކީ ފަހެ ކޮބައިބާ؟ ހަމަނުޖެހުމާ ދޭދޭ ފަރުދުންގެ އަމިއްލަ ގުޅުން ހީނަރުވިތަން ނޫން އެހެން ކަމެއް ފެނުނުބާ؟ ރައީސް ވަހީދު ވިދާޅުވީ މިހެން. ކެއްކޮށްލާ، އަދި އެމަންޒަރެއް ފެންނަމުން ނުދޭ. ސަރުކާރަށް ކުޑަވެސް ލޮޅުމެއް ނާދޭ. ބިރެއްވެސް ނުގަނޭ. ހަމައެކަނި ޔަގީންވެގެން ދިޔަ ކަމަކީ ރާއްޖޭގަ މިނިވަންކަމާއެކު އިދިކޮޅު މީހުން ހިޔާލުފާޅު ކުރުމުގެ ފުރުސަތު ދީފިކަން. ކަރުނަ ގޭހާ ކަރަންޓު މުގުރުން ނުހުއްޓުވާކަން. ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއް ނެތި ވެރިކަން ނުކުރެވޭނެކަން ސަރުކާރުން ދަނޭ. ކިތަންމެ ބިރެއް ދެއްކިޔަސް ސަރުކާރު އޮތީ ބަދަހިކަމާއެކު ވަރުގަދަކޮށް. ހޯ ހޯ، ގުޑުގުޑެއް ނޭޅޭނެ. މީޑިއާތަކާ ރިޝްވަތުގެ ތުހުމަތު ކުރައްވަން ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ލަދުގަންނަން ޖެހޭ ކަމަށް ގަމު ދާއިރާގެ މެމްބަރު މުހައްމަދު ވިސާމް ވިދާޅުވެއްޖެ. ރޭ އިދިކޮޅުން ބޭއްވި ޖަލްސާގަ ރައީސް ޔާމީން ވަނީ ނޫސްވެރިން ތިބެނީ އިންޑިއާގެ އެމްބަސީން ދޭ ލާރި ނަގައިގެން ކަމަށް ތުހުމަތުކޮށްފަ. މިކަމަށް ރައްދު ދެއްވާ މެމްބަރު ވިސާމް ވިދާޅުވީ، މީޑިއާތަކާ ރިޝްވަތުގެ ތުހުމަތު ކުރައްވަން ޔާމީން ލަދުގަންނަން ޖެހޭނެ ކަމަށާ، އަބުރުގެ ގާނޫނު ފާސްކޮށް، މީޑިއާތަކާ ނޫސްވެރިން ޖޫރިމަނާ ކުރީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކަމަށް. އަދި ނުހައްގުން ނޫސްވެރިން ހައްޔަރުކޮށް، ޖަލަށްލީ ރައީސް ޔާމީންގެ އަނިޔާވެރިކަމުގެ ވާހަކަ ލިޔާތީ ބިރުދައްކަން ކަމަށްވެސް ވިސާމް ވިދާޅުވި. ރޭ ބޭއްވި ޖަލްސާގަ ރައީސް ޔާމީން ވިދާޅުވީ، އެމަނިކުފާނު ހުކުމަކުން ސަލާމަތްވެވަޑައިގަތުމުން އެމަނިކުފާނާ މެދު ހުކުމް ކުރަން ނޫސްތަކުން ފަށައިފި ކަމަށް. އެމަނިކުފާނުގެ ވެރިކަމުގަ މިނިވަންކަމާއެކު ނޫސްތައް ހިންގަން ޖާގަ ދިން ކަމަށް ވިދާޅުވެ، ރައީސް ޔާމީން ވިދާޅުވީ، މި ސަރުކާރުގަ މިނިވަންކަމާއެކު ހިނގަނީ އޮންލައިން ނޫސްތައް އެކަނި ކަމަށާ، އެހެން ހުރިހާ ނޫސްތައް އޮތީ ސަރުކާރުގެ ޖީބުގަ ކަމަށް. ރާއްޖޭގަ ނޫސްވެރިން އެންމެ މިނިވަންކަން ދަށް ނޫސްވެރިކަމެއް ކުރީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ. އެގޮތުން ރައީސް ޔާމީންގެ ވެރިކަމުގަ ސަރުކާރުގެ ޕްރެޝަރާއެކު 2016 ވަނަ އަހަރު ސީއެންއެމް ހުއްޓާލަން ޖެހުނު. އަދިވެސް އިތުރު ގިނަ ނޫސްތަކެއް ހުއްޓާލަން ޖެހުނު. އެގޮތުން ދުވަހު ނޫސް، ހަވީރު، އައްޑޫ ލައިވް، ދި ޓީވީ ހުއްޓާލަން ޖެހުނުއިރު، ބޮޑެތި އަދަދުތަކުން ޗެނަލްތައް ދިޔައީ ޖޫރިމަނާވެސް ކުރަމުން. އެކަންތައް ބޮޑުވެ، ނޫސްވެރިން މަގުމައްޗަށް ނުކުމެ މުޒާހަރާވެސް ކޮށްފައިވޭ. އެތައް ނޫސްވެރިންނެއް އެ މުޒާހަރާތަކުގެ ތެރެއިން ހައްޔަރުވެސް ކޮށްފައިވޭ. ރާއްޖޭގައި އޮތް ވެރިކަމުގެ ނިޒާމު ބަދަލުކުރަން ނިޒާމީ ވޯޓެއް ނަގަން ނިންމާ ސަރުކާރުން މިހާތަނަށް އަންގާފަ ނުވާނެ ކަމަށް އިލެކްޝަން ކޮމިޝަނުގެ ރައީސް ފުއާދު ތައުފީޤު ވިދާޅުވެއްޖެ. ވޯޓާ އެޑިއުކޭޝަންގެ ޕްރޮގްރާމްތަކެއް ރަށްރަށުގަ ހިންގަވަން ނިންމާފަވާ ކަމަށް ވިދާޅުވެ، އެ ޕްރޮގްރާމުގެ ބޭނުމަކީ ކޮބައިކަން ތަފްސީލް ކޮށްދެއްވަމުން އިލެކްޝަންސް ކޮމިޝަނުގެ ނާއިބް ރައީސް މީގެ ކުރިން ވިދާޅުވީ، ފަހަރެއްގަ ނިޒާމީ ވޯޓެއް ބާއްވައިފިނަމަ އެކަމާ ގުޅޭގޮތުން ހޭލުންތެރިކަމުގެ މަސައްކަތެއް ހިންގަން ޖެހޭނެ ކަމަށް. އެ ވާހަކަޔާ ގުޅިގެން ނިޒާމީ ވޯޓެއް ނެގުމަށް ސަރުކާރުން މަސައްކަތް ކުރާ ކަމުގެ އަޑުތަކެއް ވަނީ ފެތުރިފަ. އެ ވާހަކަތަކަށް ޖަވާބު ދެއްވަމުން އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް ޕްރޮގްރާމުގަ ފުއާދު ވިދާޅުވީ، އެފަދަ ރަސްމީ އެއްވެސް ނިންމުމެއް ނެތްކަމަށާ، އެފަދައިން ނާއިބް ރައީސް ވިދާޅުވީ ކޮމިއުނިކޭޝަން އެރަރަކުން ކަމަށް. ނަމަވެސް އެފަދަ ނިންމުމެއް ސަރުކާރުން ނިންމައިފި ކަމަށް ވާނަމަ، ނިޒާމީ ވޯޓެއް ނެގުމަށް ބޭނުންވާނެ ތަޖުރިބާ އެބަހުރި ކަމަށާ، އީސީން އެކަމަށް އޮތީ ތައްޔާރަށް ކަމަށްވެސް ފުއާދު ވިދާޅުވި. ފުއާދު ވިދާޅުވީ އެކަމަށް އީސީގަ ތާށިކަމެއް ނެތްކަމަށާ، އެކަށީގެންވާ ވަގުތާ ބަޖެޓާ އެކު އެކަން ހަވާލުކޮށްފިނަމަ، އެކަން އީސީން ކުރާނެ ކަމަށް. ރާއްޖޭގެ ވެރިކަން ހިންގާ ނިޒާމާ މެދު އަންނަ އަހަރުގެ ނޮވެމްބަރު މަހު ފެންނަ ނުފެންނަ ވޯޓަކަށް ގޮސް، 2023 ވަނަ އަހަރު ނިޒާމު ބަދަލުކުރަން ނިންމާ ކަމުގެ އިޝާރާތެއް މި ފަހުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ވަޓްސްއެޕް ގްރޫޕަށް ފޮނުވި މެސެޖެއްގަ ވަނީ ދީފަ. ރައީސް ނަޝީދު ފޮނުވި މެސެޖުގަ ވާގޮތުން ބަރުލަމާނީ ނިޒާމެއް ގެނައުމާ މެދު ފެންނަ ނުފެންނަ ވޯޓެއް އަންނަ އަހަރުގެ ނޮވެމްބަރުގަ ނަގާނެ. ނަމަވެސް ބަރުލަމާނީ ނިޒާމަށް ވެރިކަން ބަދަލު ކުރާނީ 2023 ވަނަ އަހަރުގަ ކަމަށް އެ މެސެޖުގައިވޭ. އަދި އެކަމަށް ޕާޓީތަކުން އެއްބަސްވާ ފަދަ މޭރުމަކުން ނަޝީދު ވާހަކަ ދައްކަވާފަވޭ. މޭ މަހުގެ ހަވަނަ ދުވަހު ދިން ހަމަލާގަ ލިބުނު އަނިޔާތަކަށް ފަރުވާ ހޯއްދެވުމަށްފަހު ރާއްޖެ ވަޑައިގެން ފަހުން ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެސް ރާއްޖޭގަ ބަރުލަމާނީ ނިޒާމެއް ގާއިމް ކުރުމަށް އެކި ފަރާތްތަކާ ރައީސް ނަޝީދު ދަނީ އަނެއްކާވެސް މަޝްވަރާ ކުރަމުން. އެގޮތުން ރައީސް ސޯލިހުއާ ކޯލިޝަންގެ ތެރޭގައި ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ ޤާސިމް އިބްރާހިމްގެ އިތުރުން އަލަށް އުފެދުނު އެމްއެންޕީއާ ވެސް ވަނީ އެކަމާ ގުޅޭގޮތުން ބައްދަލުކޮށް މަޝްވަރާކޮށްފަ. ނަމަވެސް އެކަމާ ގުޅޭގޮތުން ނިންމަވާ ގޮތެއް އެއިން އެއްވެސް ޕާޓީއަކުން އަދި ރައީސް ސޯލިހު ވެސް ހާމަކޮށްފަ ނުވަނިކޮށް، ރައީސް ނަޝީދު މިފަދަ ގޮތަކަށް ވާހަކަ ދެއްކުމުން އެކަމަށް ރައްދުދީ ޕާޓީތަކުން ބުނީ ނިޒާމު ބަދަލުކުރުމަށް ޕާޓީތަކުން އެއްބަސް ނުވާ ކަމަށް. ނަޝީދުގެ މެސެޖުގަ ވާގޮތުން 2023ގަ ބަރުލަމާނީ ނިޒާމް ރާއްޖޭގަ އެކުލަވާލަން ބޭނުންވަނީ އެ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ ވާދަކުރައްވަން ބޭނުންފުޅު ނުވާތީ. ނަޝީދު ވަނީ އެކަމުގަ ގައުމީ މަޖިލީސް ބައިބައި ނުވެ އެކަމާ ފުންކޮށް ވިސްނުމަށް އެދިފަ. ނަމަވެސް ވިދާޅުވީ ފުންކޮށް ވިސްނާލުމުން އެއީ ޕާޓީއަށާ ރާއްޖެއަށް އެންމެ ރަނގަޅު ގޮތްކަމަށް ފެންނަ ކަމަށް. މިފަދަ މޭރުމަކުން އެމަނިކުފާނު އަނެއްކާވެސް ވާހަކަފުޅު ދެއްކެވިއިރު، ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ބަރުލަމާނީއަށް ފުރޮޅާލައްވާ ވަޒީރެއްގެ ގޮތުގަ ގައުމު ހިންގަވަން ބޭނުންފުޅު ވާކަން މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަވެސް ނަޝީދު ވަނީ ޚުދު ރައީސް ސޯލިހަށް މެސެޖަކުން ދަންނަވާފަ. ނަމަވެސް އެފަހަރު އެ ވާހަކަޔާ ގުޅިގެން ރައީސް ސޯލިހު މާބޮޑު ސަމާލުކަމެއް ދީފާ ނުވާއިރު، އޭގެ ސަބަބުން އެމްޑީޕީ ތެރެ ދެ ފެކްޝަނަކަށް ބެހި ހަމަނުޖެހުންތައް ޕާޓީގެ އެތެރޭގަ ފެށިގެން ދިޔަ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ބައްދަލުކޮށްލާނަން. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. ފެނެކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ތަފްސީލަށް ބަލާއިރު، ދެ އަހަރު ދުވަހުގެ މުއްދަތަށް މެދުކެނޑިފަ އޮތުމަށްފަހު ސްރީލަންކަން އެއާލައިންގެ ދަތުރުތައް އައްޑޫ ސިޓީއަށް ފަށައިފި. ގަމާ ކޮލަމްބޯއާ ދެމެދު ކުރަމުން އައި ދަތުރުތައް އޭރު މެދުކަނޑާލީ ކޮވިޑް 19ގެ ބަލިމަޑުކަމާ ގުޅިގެން. ދަތުރުތައް ފެށުމާއެކު މިއަދު އައްޑޫ ގަމަށް ފުރަތަމަ ފްލައިޓް ޖައްސާފަނީ މިއަދު މެންދުރު 13:30ގަ. ގަމާ ކޮލަމްބޯއާ ދެމެދު ކުރިން ހަފްތާއަކު ހަތަރު ދަތުރު ބާއްވާ. އެހެން ނަމަވެސް މިއަދު އަލަށް ފެށުމާއެކު ކޮންމެ ހަފްތާއަކު ބާއްވާނީ އެއް ދަތުރު. އައްޑޫއަށް މި ދަތުރުތައް އަލުން ފަށާފަވާއިރު ދާދި ފަހުން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވަނީ އެ ސިޓީގެ ހަންކެނޑެ ރިއަލް އެސްޓޭޓް ޓޫރިޒަމް ތަރައްގީ ކުރުމަށް ހުޅުވާލައްވާފަ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނުގަ ދިވެހިރާއްޖޭގަ ޓޫރިސްޓު ރިސޯޓު ހެދުމަށާ، އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ތަރައްގީ ކުރުމަށާ، ސަރުކާރުގެ ޓޫރިޒަމް ރިއަލް އެސްޓޭޓް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓުތައް ތަރައްގީ ކުރުމަށާ، ޕްރައިވެޓް އައިލެންޑް ތަރައްގީ ކުރުމަށް ކުއްޔަށް ދޫކުރާނެ ރަށްރަށާ ބިންބިމާ ފަޅުފަޅާ އަދި ޓޫރިސްޓު ހޮޓަލާ ޓޫރިސްޓު ގެސްޓް ހައުސާ ޔޮޓު ބަނދަރު ހަދާނެ ތަންތަނާ ޓޫރިޒަމްގެ ބޭނުމަށް ތަރައްގީ ކުރެވޭ އެނޫންވެސް ތަންތަނާ ސަރަހައްދުތައް ކަނޑައަޅާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެމްޑަބްލިއުއެސްސީން ށަވިޔަނި ފީވަހުގެ ފެނުގެ ނިޒާމު ގާއިމުކުރުމުގެ އަމަލީ މަސައްކަތް އިފްތިތާހުކޮށްފި. މި މަޝްރޫޢުގެ މަސައްކަތް އިފްތިތާހުކޮށްދެއްވާފަވަނީ ފީވަކުގަ ބޭއްވި ރަސްމިއްޔާތެއްގަ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ހަސަން ޝާހުއާ، މިލަންދޫ ދާއިރާގެ މެމްބަރު އަލީ ރިޒާޔާ، އިހަވަންދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ޝިފާއުއާ، ކަނޑިތީމު ދާއިރާގެ މެމްބަރު އަބްދުﷲ ޝަހީމް އަބްދުލް ހަކީމްއާ، ލާމަތޮޅު ކައުންސިލްގެ ރައީސް މުހައްމަދު ޝިޔާމް އަދި ފީވަކު ކައުންސިލްގެ ރައީސް އަލީ ރަޝީދު ހަސަން. މި ރަސްމިއްޔާތުގަ އެމްޑަބްލިއުއެސްސީ މެނޭޖްމަންޓްގެ އިސް ބޭފުޅުން ބައިވެރިވެވަޑައިގެންނެވި. ފެނުގެ ނިޒާމް ގާއިމްކުރުމަށް ބޭނުންވާ ހޮޅިއާ އެހެނިހެން ތަކެތި ފީވަކަށް ފޮނުވާ ހޮޅި ވަޅުލުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. އަދި ފެން ޕްލާންޓް ބެލެހެއްޓުމަށް އިމާރާތްކުރާ ފެސިލިޓީ ބިލްޑިންގެ 33 އިންސައްތަ މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. މި މަޝްރޫޢުގެ ދަށުން ފީވަކުގަ 9.18 ކިލޯމީޓަރުގެ ދިގު ފެން ހޮޅީގެ މައި ނެޓްވޯކް ގާއިމްކުރުމާ، އާރްއޯ ފެސިލިޓީ ބިލްޑިން އިމާރާތްކުރުމާ، ފެން އުފެއްދުމަށްޓަކާ ދެ އާރްއޯ ޕްލާންޓް ބެހެއްޓުމާ، ފެން ރައްކާކުރުމަށްޓަކާ ތިން ތާނގީ ބެހެއްޓުން ހިމެނޭ. އަދި މީގެ އިތުރުން ގޭގޭގަ ފެން މީޓަ ބަހައްޓާ ފެނުގެ ކަނެކްޝަން ގުޅާދީ، އެ ގެތަކަށް ރައްކާތެރި ބޯފެން ފޯރުކޮށްދެވިގެންދާނެ ކަމަށް އެމްޑަބްލިއުއެސްސީން ބުނޭ. މީގެ އިތުރުން އެ މަޝްރޫޢުގެ ދަށުން ފެނުގެ ނިޒާމް ހިންގާ ބެލެހެއްޓުމަށް ބޭނުންވާ ޖަނަރޭޓަ ސެޓް އަދި ފެން ތަހުލީލުކުރުމަށް ބޭނުންވާ ސާމާނު ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވާކަމަށް އެ ކުންފުނިން ބުނޭ. ފީވަކުގެ ފެނުގެ މަޝްރޫޢަކީ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ އަގަކީ 49.60 މިލިއަން ދިވެހި ރުފިޔާ. އެ މަޝްރޫޢުގެ މަސައްކަތް ނިމުމުން ފީވަކުގެ ރައްޔިތުންނަށް ސާފު ބޯފެނުގެ ނިޒާމެއް ލިބިގެންދާނެ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު ސީއެންއެމްގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. ތަފްސީލް ބެއްލުމުގަ ތި ހޭދަކުރި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.